কই গেছিলা কাইল বন্ধু দরজায় দিয়া তালা, কই গেছিলা কাইল বন্ধু দরজায় দিয়া তালা। ফিরে গেলাম এসে আমি ভর দুপুরের বেলা, কই গেছিলা কাইল বন্ধু দরজায় দিয়া তালা। দেখো চাইন, কালকে তো আমি ঘরোই আছিলাম, কালকে আবার আমি কই যাইতাম? কেরে, তুমি আবার কই খুঁজছো যায়া? এ, তোরার বাড়িত গেছি গিয়া দেখি, তোরার বাড়িত তালা দেওয়া। আমরার বাড়িত? ওই ও। মা, ইতা কিতা কও? আমি তো কালকে বাড়িতই আছিলাম সারাদিন। তে আমি তো তোরার ঘরো গিয়া তালা পাইছি। আমরার ঘরো আইছিলা নাকি অন্য কেউর ঘরো গেছিলা? মনে কইরা দেখো গিয়া। ইয়া আল্লাহ, দেখছো নি? তোরার বাড়িত যাইতে গিয়া গেছি গিয়া রূপালীর বাড়ি। কিতা? তুমি রূপালীর বাড়িত গেছিলা? ওই ও। কেন, তুমি রূপালীর সাথে প্রেম করো নি তা? না বে, প্রেম তো করি তোর সাথে, এর আবার ভুলে গেছলাম গা। ও, ভুলে রূপালীর বাড়িত গেছো, আর অন্য কেউর বাড়ি দেখছো না? ইয়ে, আরেকখানো গেলে যে আরেক দরবার লাগবো। কেরে, কি দরবার লাগতো আবার? আইতে আছলাম কইলাম না নি তোরার বাড়িত, গেছি গিয়া রূপালীর বাড়ি। ভুলে ঠিক অয় রূপালীর কথা মনে থাকে, আমার কথা মনে থাকে না। না, যাইতে তো আছলাম তোরার বাড়িতই। আচ্ছা, ইতা বাদ দেও, অখন কিতা বিয়া শাদি করতা না? বয়স তো আমার 20-এর থেকে 25-এ যাইতেছে, অখনো তো বিয়া শাদি করো না আমারে। দেখো চাইন বা, এই, তোর বয়স 20 কেরে, 25 কেরে, তোর বয়স 50 অইলে আমার কুনু অসুবিধা আছে? আমি তো তোরেউ বিয়া করমু। তুমি আমারে বিয়া করবা কুন সময়? আমি বুড়া অইলে কি তুমি বুড়া অইতা না? দেখো চাইন, এই, বেটা মানষর বয়স আবার বাড়ে নি? বেটা মানুষ অইলো বট গাছর লাগান্তি, যত বয়স বাড়বো অত মনো কর খালি ডাল বাইরিবো। না, বেটা মানুষ বুড়া অয় ঠিক অয়, বেটা মানুষর টেকা বুড়া অয় না, ইটা কও। তুই গো শুনো খালি চিনলে টেকাটা, আমারে আর চিনলে না। আমি যদি টেকা চিনতাম, তাইলে তুমার লাগি বইয়া থাকলাম না। কত বিয়ার প্রস্তাব অইয়া, বিয়া বই না তাও। এ, দেখছি তোর লাগি কি জাত বেটাইন আয়। মা, তুমি কিতা দেখছো? না, কুস্তা না। তুমার মতো বত্তা বেটাইন আমার পিছনে পইড়া থাকে। অখন বিয়া তো করতাম ওই, আব্বাতে বুঝে না। কেরে বুঝে না কেরে, কিতা অইছে আবার? ই বেটারে আমি কইছি বুলে, "ও আব্বা, শেফালিরে আমার যে ভালা লাগে, ইলারে আমার বিয়া করাই দেও।" আব্বা কয়, "উদাউদি বিয়া কইরা কিতা করতে? আরেক বেটার ফুরি আমরার বাড়িত আইয়া খাইতো।" কিতা? তুমার আব্বা ই কথা কয়? ওই ও। ও, তুমার বাড়িত যে আইসে আমি খামু, আর আমার বাপে মনো কুস্তা দিয়া দিত না। আর তুমি তো মনো করো, তুমি কিতা রুজি করো না? রুজি তো করি অইবে। তে তুমি রুজি করো, তুমি বিয়া করবে, তুমার বউরে তুমি খাওয়াবে, তুমার বাপে আবার কিতা কইতো? ও না, ইটাও ঠিক অয়। আর আরেক কথা তো কইতাম তোরে ইয়াদই নাই। কিতা? কালকে তো তোর বাপরে পাইছলাম বাজারো। পাইছলা? অয়। কুস্তা কইছে নি তা? না, কুস্তা কইছে না, আজকা দেখি তোর বাপ সামনে। পরে আমি কই, "কিতা রে বউ, ফুলমা ভাই, কিতা করো?" কিতা? তুমি আমার বাপরে ভাই ডাকো? দেখো চাইন, 2 দিন পরে বেটার ফুরিরে বিয়া করবে, বেটারে ডাকে ভাই। কি জাত আলামত শুরু করছো তুমি? ও, তোর বাপরে তো ভাই ডাকিয়া লাইছি, কিতা ডাকতাম তো তোর বাপরে? আমার বাপ তুমার শ্বশুর আব্বা অইবো কদিন পরে, বুঝছো? ও, তে তো কওন আছিল বুলে, "কিতা রে বউ, ওর ঘরে ওর।" আচ্ছা, দেখো চাইন, রাস্তাঘাটো বিলে আমার বাপরে বিলে ইভাবে ডাকবো। এই, আমার বাপ কিতা তুমার ওর অখনো অইছে? আমার বাপ তুমার চাচা লাগে না, সুন্দর কইরা চাচা কইবা, আর লাম্বা কইরা সালাম দিবা, যেখানোই পাও। ওই তোর বাপরে ওই ডাইকতে চাইরিয়া, পরে নিয়া চা স্টলো বইছি দুইজন। বইয়া চাইরিয়া তোর বাপে একটা চা খাইছে, আমি একটা চা খাইছি। তোর বাপরে একটা পান দিছে, আমি একটা পান খাইছি। তোর বাপরে একটা স্টার চুরুট দিছে, আর আমি একটা স্টার চুরুট খাইছি। কিতা? তুমি আমার বাপরে লইয়া সিগারেট খাও? ওই তোর বাপে আবার আমার বিড়িতে আগুন নিছে। দেখো চাই, এই, তুমার কিতা শরম করে না? তুমি কি পারবা তুমার বাপরে লইয়া সিগারেট খাইতা? হেই, আব্বারে লইয়া খাইলে বেটা আমারে মারবো ধরিয়া। তে তুমার বাপ মারবো, আমার বাপ কিতা তুমার বাপ লাগতো না কদিন পরে? তোর বাপ? ও? দেখো চাইন, তোর বাপ আমার বাপ লাগতো কেরে? দেখো চাইন, শ্বশুর আব্বা লাগতো না? শ্বশুর আব্বা কেরে বে? আব্বা তো আমরার বাড়িত আছে। দেখো চাইন, আমরার বিয়া অইলে তো মনো করো আমিও তুমার আব্বারে আব্বা ডাকমু। কেরে তুই আমার বাপরে বাপ ডাকতে? মিজাজটা কেমন লাগে? তুমার আম্মারে তো আম্মা ডাকমু। দেখো চাইন, এরপরে কইবো না, মানষে কইবো শুক্কুরর দুই বাপ দুই মা। দেখো চাইন, ইতা সবাই ডাকে, ইতা তুমি বুঝতা না। ইতা তুমি বুঝতা না, অখন কিতা বিয়া শাদি করতা না নি তা? ও, করতাম তো কইলাম না নি তোরে। বিয়ার প্রস্তাব কুন দিন পাঠাইতা? বিয়ার প্রস্তাব তো পাঠাইতাম অখন। আচ্ছা, যা, আজকে গেছে, আব্বারে পাঠামু যেমনি হোক, বুঝাই দেখিস। আচ্ছা, পাঠাইও। আর একটা কথা মনে রাখো, কিতা আমার বাপে কিন্তু যৌতুক উতুক দিতা পারতো না। তুমার বাপরে কইয়া দিও যাতে যৌতুক উতুক না চায় আবার যায়া। এই কিতা কস কে জানে? তোর মতো একটা ফুরি নিলে আবার যৌতুক লাগে নি তা? তুই একটা হাসি দিলে বুঝা যায় 1000 টিন উঠটা বাড়িছে তোর মুই দিয়া। দেখো চাইন, ইতা কও কিল্লাগি, অতলা মানুষর সামনে শরম করে না আমার? আরে শরম আবার করে দিবি রে। কইতাম না। আচ্ছা হুনো, আজকার পর থেকে কিন্তু তুমার সাথে দেখা করতাম না। মা, ই কথা আবার কেরে কস কা? আচ্ছা দেখো চাই, তুমার বাপরে না পাঠাইবা আমার বাপর ধারো? ওই ও। তাইলে তো মনো করো আমার বাপে বিয়ার লাগি রাজি অইয়া যাইবো গা। আর আমরা তো তাইলে বিয়া ঠিক। অয়, ও। ইরকম ভাবে চুরি কইরা দেখা করার কুনু দরকার আছে? না। কারণ আমরা মনো করো ইরকম ভাবে চুরি কইরা দেখা করতাম না। অখন থাকি একবারে মনো করো দেখা অইলে বাসর রাইত অইতো। হেই, ইতা কস কেরে বে? ইতা কইলে আমার সহ্য শরম করে। হ্যাঁ, শরম করে গো, একবার বিয়াটা অইয়া লেক, এরপরে ইতা দেইখ্যো। কিতা? না, কুস্তা না। ও, বুঝছি, তুই ঢং করবে আমার সাথে। হ্যাঁ, ঢং করমু তুমার সাথে। তুমি যে আমার দুলাভাই লাগো, তুমার সাথে ঢং করতাম? এই তো দুলাভাই লাগি নি আমি। না, জামাই লাগো। ও। অখনো অইছো না, অইবা আর কি কদিন পরে। ও, কইরালাম, তাড়াতাড়ি কইরালাম, দেখিস। আর হুনো, আমি কিন্তু শীতই বিয়া বমু। বাবা, ইলা তো আমার তো আরো বেশি আগায়। না, মানুষে খালি শীতো বিয়া করে, দেখো না। বুঝছি, এলেও তো আমিও তো কইতেছি শীতই করতাম। ও, আমার বান্ধবীরা কয় সবাই খালি শীতো বিয়া করবে, এর লাগি আমিও করমু। আচ্ছা, তে অইলো যা, শীতই করমু। আচ্ছা, তে যাইগা। বন্ধুরে তোর মনের সাধ মিটাইমু। দূর যা, দেখবে না। আরেকটা ইবেল তো কইও না, মানুষে হুনলে শরম না। ও, বুঝছি এনকা। আচ্ছা, তা তুমি যাওগা বাড়িত, আব্বা আবার আইবো। আইবো নি তিয়া? ও। ওই, তে আবার বাইরে যাবো, কুনবালা বাইরে গেলে তার কোন ধরো না। আচ্ছা, যাওগা তাড়াতাড়ি। আচ্ছা, তে, ধন্যবাদ সবাই।